విశాలమైన నీలి సముద్రమొడ్డున మృదువుగా అలలు తీరాన్ని తాకుతూ రహస్యాలు చెబుతున్న చోట లక్కీ అనే చిన్న ఏనుగు నివసించేది. మృదువైన ఇసుక, మెరుస్తున్న గవ్వలు, ఉప్పగా వీచేగాలి ఇవి అన్ని కలిసి సముద్రతీరాన్ని లక్కీకి ఆడుకోవడానికి ఎంతో ఇష్టమైన ప్రదేశంగా మార్చాయి. ప్రతి ఉదయం లక్కీ సముద్రతీరాన్ని వెంట నడుచుకుంటూ తన చిన్న తొండాన్ని చల్లని నీటిలో ముంచేవాడు. నురుగైన అలలు తన కాళ్ల చుట్టూ నర్తిస్తున్నట్లుగా ఉండగా అతను ఆనందంగా నవ్వేవాడు. ఒకరోజు లక్కీకి బడ్ కుట్టి అనే చిన్న పక్షి పరిచయమైంది. మెరిసే కళ్లతో, ఉల్లాసమైన మనసుతో ఉన్న బడ్ కుట్టికి గవ్వలపై కూర్చుని సముద్రానికి పాటలు పాడటం చాలా ఇష్టం. లక్కీకి ఎప్పుడైనా ఒంటరితనం అనిపించినప్పుడు బడ్ కుట్టి అతని తలపైకి ఎగిరివచ్చి మృదువుగా పాట పాడేది. ఆ పాట వింటూ లక్కీ లోపలనుంచి వేడిగా, ఆనందంగా అనిపిస్తూ చిరునవ్వు చిందించేవాడు. ఒక సాయంత్రం ఆకాశమంతా నల్లని మేఘాలతో నిండిపోయింది. బలమైన గాలులు వీచడంతో లక్కీ భయపడి తన అమ్మను తలుచుకుంటూ మెల్లగా ఏడ్చాడు. అప్పుడు బడ్ కుట్టి దగ్గరకు ఎగిరివచ్చి అతి మధురమైన పాటను పాడింది. భయంకరంగా అనిపించే తుఫానులు కూడా ఎప్పటికైనా తగ్గపోతాయని లక్కీకి గుర్తుచేసింది. ఆ మాటలతో ధైర్యం వచ్చిన లక్కీ తన చిన్న స్నేహితుడిని గాలినుంచి కాపాడుతూ మెల్లగా తన తొండంతో బడ్ కుట్టిని చుట్టుకున్నాడు. చివరికి తుఫాను తగ్గపోయింది. ఇద్దరూ కలిసి ప్రశాంతమైన సముద్రంపై చంద్రుడు ఉదయించడం చూస్తూ మనసులో శాంతి మరియు ఆత్మీయతను అనుభవించారు. ఆ రోజునుంచి లక్కీ మరియు బడ్ కుట్టి ఎప్పటికీ విడదీరాని స్నేహితులుగా కలిసి ఉండిపోయారు. వారి స్నేహం వారికి ఒక గొప్ప పాఠం నేర్పింది.